నమస్తే అండి. నా పేరు డాక్టర్ అమరేంద్ర, సీనియర్ కన్సల్టెంట్ పల్మనాలజిస్ట్ అండ్ ఇంటెన్సివిస్ట్ DVC హాస్పిటల్. మన DVC హాస్పిటల్ అందు ఊపిరితిత్తులకు సంబంధించిన జబ్బులకి ఆస్తమా, COPD, ఇన్ఫెక్షన్, TB మొదలగు వాటికి వైద్యము, లంగ్ క్యాన్సర్ నిర్ధారణకు అన్ని వసతులు కలవు. వీటి యొక్క ముఖ్యమైన లక్షణాలు వచ్చేసి దగ్గు, ఆయాసం, కళ్ళలో రక్తం ఇటువంటి లక్షణాలు కలిగి ఉంటాయి. సో అన్ని జబ్బులు కూడా అలర్జీ జబ్బులైన ఆస్తమాకి, క్యాన్సర్ జబ్బు అయిన లంగ్ క్యాన్సర్ కూడా దగ్గుతోనే రావచ్చు. కావున దగ్గు అని నిర్లక్ష్యం చేయించకుండా వాటిని వచ్చి పరీక్ష చేయించుకొని నిర్ధారించుకోవడం ముఖ్యం. మన DVC హాస్పిటల్ అందు అత్యాధునికమైన వసతులు CT స్కాన్, బ్రాంకోస్కోపీ, PFT, మెడికల్ థొరకోస్కోపీ వంటి పరీక్షలు అందుబాటులో కలవు.